వెల్కమ్ టు మై ఛానల్ హోమ్స్ ఫన్ థాట్స్ బై పావని. ఎలా ఉన్నారండి మీరందరూ? నేనైతే చాలా బాగున్నానండి. మీరు ఎలా ఉన్నారనేది నాతో కామెంట్ సెక్షన్లో షేర్ చేసుకోండి. ఈరోజు వీడియో ఏంటి అంటే ఒక కషాయాన్ని మీకు చేసి చూపించాలనుకుంటున్నానండి. ఇది మన హెల్త్కి చాలా మంచిది. ఇప్పుడు జలుబు దగ్గు అవన్నీ కోవిడ్ టైంలో వస్తున్నాయి కదా, అవి నార్మల్వో తెలియదు, కోవిడ్వో తెలియట్లేదు కదా. సో ఆ జలుబు నుంచి దగ్గు నుంచి కానీ కొంచెం మనకి రిలీఫ్ రావడానికి, కొంచెం ఎర్లీగా 1 డేలో మనకి రిలీఫ్ రావడానికి ఒక కషాయాన్ని అయితే మీకు చేసి చూపించాలనుకుంటున్నాను, పుదీనా అండ్ అల్లంతో. ఇది మన హెల్త్కి చాలా మంచిదే అండి. ఈ పుదీనా అండ్ అల్లంతో చేసిన కషాయం అనేది, ఇందులో ఉండే ప్రతి ఇంగ్రీడియంట్ కూడా మన హెల్త్కి చాలా చాలా బెనిఫిట్స్ అనేవి ఉంటాయి. మన హెల్త్కి చాలా మంచిది. ఇందులో వేసే పుదీనా వల్ల మనకి ఎసిడిటీ అలాంటివి ఏ ప్రాబ్లమ్స్ ఉన్నా తగ్గిస్తాయండి. అలాగే మన స్కిన్ కలర్ కూడా ఇంప్రూవ్ చేయడానికి ఉంటుంది. ఇందులో వైటమిన్ ఏ కంటెంట్ అనేది బాగా ఉంటుంది. దానివల్ల మన స్కిన్ కలర్ అనేది ఇంప్రూవ్ అవుతుందండి. అలాగే ఇందులో బెల్లం కూడా మనం యాడ్ చేస్తాం కదా, ఆ బెల్లం వల్ల మనకి ఐరన్ అనేది బాగా ఇంప్రూవ్ అవుతుంది మన బాడీలో. అండ్ అలాగే అల్లం ఒకటి యాడ్ చేస్తాం. అల్లం వలన మనకి చాలా బెనిఫిట్స్ ఉంటాయండి. మనకి ఎసిడిటీ అలాంటివి ఉన్నా తగ్గుతాయి. స్టమక్ ఏక్స్ అండ్ స్టమక్ అప్సెట్స్ కానీ మార్నింగ్ అప్సెట్స్ ఏ ఉన్నా మనకి అల్లం వలన మనకి బాగా డిక్రీజ్ అవుతాయి ఆ ప్రాబ్లమ్స్ అనేవి. అండ్ అల్లం వలన మనకి కఫం పట్టేయడం అలావి ఉంటాయి కదండి ప్రాబ్లమ్స్, అలాంటివి కూడా బాగానే మనకు కంట్రోల్ అవుతాయి అల్లం వలన. సో ఇవి అన్నిటిని మిక్స్ చేసి మనం ఈ కషాయాన్ని అయితే ప్రిపేర్ చేసుకుంటాం. ఇప్పుడు ఈ కషాయాన్ని ఎలా ప్రిపేర్ చేయాలనేది మీకు చేసి చూపిస్తానండి ప్రాసెస్. అయితే వీడియోలోకి ఇప్పుడు మనం వెళ్ళిపోదాం. సో ముందుగా మనం దీనికి కావాల్సిన పదార్థాలు అయితే ఇవ్వండి. పుదీనాని నీట్గా మనం ఆ ఆకులు ఉంటాయి కదా, ఆ ఆకుల్ని నీట్గా వాష్ చేసుకొని తీసేసుకుంటాం కొంచెం. అలాగే బెల్లం తురుమండి ఇది, ఈ బెల్లం తురుముని కూడా తీసుకుంటాం. మనకి కొంచెం స్వీట్ ఎక్కువగా కావాలంటే కొంచెం ఎక్కువగా తీసుకుంటారండి. పంచదార మాత్రం అస్సలు తీసుకోకండి, బెల్లం చాలా మంచిది. సో అలాగే ఒక లెమన్ కూడా తీసుకుంటాం, ఇది లాస్ట్లో యూజ్ చేస్తామండి మనం. అల్లాన్ని నీట్గా పీల్ ఆఫ్ చేసేసి నీట్గా వాష్ చేసి ఇలా అమూల్ దస్తాలో దంచుకుంటామండి. సో ఇప్పుడైతే మన ప్రొసీజర్ చెప్తానండి. సో మనం 2 మెంబర్స్కి నేను చేసుకునే విధంగా చూపిస్తున్నానండి. 2 గ్లాసెస్ ఆఫ్ వాటర్ యాడ్ చేయండి. అలాగే ½ గ్లాస్ ఎక్స్ట్రా వాటర్ యాడ్ చేయాలి, ఎందుకంటే ఇది బాగా బాయిల్ అవ్వాలి కదండి. చాలా ఒక 10 to 15 మినిట్స్ మనకి మరిగించాలండి. ఇందులో ఉండే కషాయం, పుదీనాలో కానీ అల్లంలో ఉండే కషాయం మొత్తం మనం దిగాలండి వాటర్లో. అలా అయితేనే మనకు బాగా వర్క్ చేస్తుందండి మన బాడీకి. సో చూసారు కదా, ఒక 10 to 15 మినిట్స్ ఖచ్చితంగా మనకు మరగాలి, అప్పుడు మాత్రమే మనకి బాగా వర్క్ అవుతుందండి. సో చూసారు కదా, కలర్ కూడా అలాగా మనకి దిగుతుంది. మీకు కలర్ చేంజ్ అయింది అంటే అందులో కషాయాలన్నీ మీకు వాటర్లో వస్తున్నాయి అని అర్థం. సో చూసారు కదా, ఇలా బాగా మీకు మరిగాక మీరు స్టవ్ ఆఫ్ చేసుకొని మీరు స్ట్రెయిన్ చేసేసుకోవాలండి. స్ట్రెయినర్లో వేసుకొని మీరు వాటర్ అనేది తీసేసుకోవాలి. సో చూసారు కదా, ఈ విధంగా చేసేసుకోవాలి. అండ్ ఇప్పుడు ఉన్న లెమన్ అనేది మనం ఇందులో వేసేసుకోవాలండి. లెమన్ వల్ల కూడా మనం యూజెస్ అనేవి మీకు చెప్పాను కదా. ఈ విధంగా డ్రింక్ అనేది ఈ కోవిడ్ టైంలో తీసుకుంటే మనకి మంచిది. అలాగే జలుబు దగ్గు ఉంటే చాలా బాగా యూజ్ అవుతుందండి. ఇదేనండి ఇవాల్టి వీడియో. మీకు నచ్చితే లైక్, షేర్ అండ్ కామెంట్ కూడా చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్.